สวัสดีครับ บ่าวบอยแดนดินถิ่นอีสานครับ สวัสดีครับ บ่าวดินฮอยดินถิ่นอีสาน สวัสดีแม่ๆ เอฟซีของบ่าวบอยครับ ครับ สวัสดีครับ บ่าวโตอีสานบ้านเฮาครับ ครับผม มื้อนี้สามบ่าวเฒ่าก็พากันมาเลาะป่าหน่อไม้คือเก่าครับผม เดี๋ยวมื้อนี้สิโชคสิหมานสิได้หน่อไม้หน่องามๆ ให้พี่น้องรับชมกันบ่นะครับ เดี๋ยวไปม่วนไปลุ้นนำกันครับ กับสามบ่าวเฒ่าครับผม สวัสดีครับ สวัสดีครับ บ่าวโตว่าสามบ่าวเฒ่าดูหลาย มันบั่นทอนชีวิต มาพี่น้อง เข้าดงครับวันนี้ครับ เข้าดงเข้าป่า หาหน่อไม้ ว้าว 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 สามแหนง สามแหนงพี่น้อง อึ๊บ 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 นี่ สองครับ สองแล้ว สองแล้ว เอา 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 โอ้ พี้หน่อหนึ่งครับ เข้ามาเลย เข้ามาเลย สิบ่เห็นอยู่ก่อน ว้า แดงจึ่งขึ่งพี่น้อง เกาะ เกาะ บ่าวบอย เกาะ โอ้ย จะเบิดแฮงเลย หน่อแรก หน่อแรก หน่อแรกครับ หน่อแรก หน่อแรก พี้ หน่อสอง ตัว สวยๆ เลยครับ ตัว ระวังหน่วยตานะครับ สี่ ก็สิได้แต่ละหน่อ หลักกองเก่งเพ่งพี่น้อง สี่หน่อครับ นะครับ สี่หน่อเหลืองๆ เลย เจ้ามาตึกปลานะ ตึกปลา รอตัว รอตัว พี่น้องใหญ่เลย มาแล้ว มาแล้ว อีทูบิทิ อีปี สุดยอดครับพี่น้อง ไปแล้วข้างล่าง ไปแล้วข้างล่าง หมดแล้ว ครับ บ่าวโตกับบ่าวดินครับ อึ๊บ โอ้โห เข้าไปไหน อ๋อ คือเข้าไปไหนขนาดนั้น แหนงน้อยๆ พอดีครับผม มื้อนี้พี่สีบ่มาครับ มาผู้เดียวสายเดียวอีกแล้วครับผมพี่น้อง อึ๊บ ครับ โอ้ โอ้ย บ่ออกกันบัดนี้ บ่าวดินกับบ่าวโตเพิ่นไปอีกฝั่งหนึ่งครับ ไปคนละฝั่ง บ่าวบอยแยกออกมาอีกฝั่งหนึ่งครับผม เพราะว่ามันแคบครับ ตรงนี้มันแคบ แคบ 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 ก็ต้องแยกกันหาครับ สามหน่อครับ แดดส่องตานี่เด้อครับ สองแหนงครับผม ปาด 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 หน่อนั่นพี่น้อง หลายหน่อเลย อยากหลาย พี่น้อง เบิ่งมุมไกลๆ เด้อครับผม หนึ่งหน่อครับ สอง สาม สี่ โอ้ย นั่นคือว่าหน่อใหญ่พี่น้อง คือจะเอาได้เนาะ ปาด หน่ออย่างใหญ่ ใหญ่กว่าหน่อนี่อีกพี่น้อง หน่ออยู่กลางกอเลย เอาไม่ไล่ เอาไม่ไล่ครับ ไม่มีที่เกาะ อ๋อ ลงมาแล้ว โอ้ย ยังเนาะครับ สอง สองเนาะ สาม โอ้ย เขาคอเลยพี่น้อง อีกหน่อหนึ่งนะครับ โอ้ กอเดียวเลยครับ กอเดียว นะครับ หน่อไม้กอเดียวครับผมพี่น้อง อึ๊บ อ๋อครับ เอาแล้ว โอ้ ติดดึกดักดึกดักอยู่ ถ่ายผู้เดียวพี่น้อง ลายหูลายตานี่นะครับ แม่นานา เอฟซี ครับ อึ๊บ มาแล้วครับ มาแล้ว เฮ้ย เหนื่อยจุงเบย ร้อนก็ร้อน อุ้ย หน่อที่สองครับ ไปแล้วครับ ได้สี่หน่อครับ สี่หน่อ สี่หน่อ หน่อหนึ่งพี่น้อง โอ้ย ของแล้วพี่น้อง ของ โอ้ย เข้าไม่ได้ เข้าไม่ได้ อึ๊บ โอ้ย อยากแท้ ก็จะได้กินแต่ละหน่อพี่น้องเอ้ย หน่อหนึ่งครับ สอง สาม สี่หน่อครับพี่น้อง กอนี่ สี่หน่อ สี่หน่อ สี่อัน สี่อัน มันกัดกอกำลังหลุดพี่น้อง ต่อเขาก่อน โอ้ อุสกู อุสกู หนึ่งอัน หนึ่งแหนงครับ สอง อันนี้ยิ่งใหญ่ อุ้ย นึกว่าจะหักไม่ได้ หน่อบักงามเลยครับ ปาด เกาะหัว ปาด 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 หน่อนี่ ปืด หน่อมันนี่นะครับผม อย่างงามเลยพี่น้อง อุ้ย เอาไปเผา เอาไปเผาครับ โอ้ย พี่น้องกันนะ ปาด หน่อดินนะเนี่ย หน่อดินครับ อีกหน่อหนึ่งครับ มา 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 มาแล้ว มาแล้ว ครับ ปืด ปืด แหนงหน่อไม้ไหมพี่น้อง โอ้ย โอ้ เกาะหัว ปาด แดงจึ้งคืนพี่น้องเอ้ย โอ้ หาบ่ได้ดอกพี่น้อง อยู่ไกล นะ แดงงามๆ หาหม่องเข้าใหม่ก่อนครับ มาแล้วหนึ่งหน่อ สาม โอ้ สี่ครับ สี่นะ ห้าแหนง โอ้ สะบบ่งามเด้อพี่น้อง บ่งาม บ่งามตัวนี้ ตัวนี้ เอาตัวนี้ ลายหูลายตาแน่เด้อครับ แม่ๆ ครับ ขออนุญาตบาดคำ ขออภัยพี่น้องหลายๆ ครับผม นะครับ โอ้ย เกาะหลังพี่น้อง โอ้ย โต หน่อ หน่อ หน่อไม้ เอาหน่อไม้ เอาหน่อไม้ มาเดี๋ยวหน่อหนึ่งครับ อู้ แกงคือสิแซ่บเด้อพี่น้อง อึ๊บ อุ้ย ครับ ลงแล้ว ลงแล้ว อู้ หน่อหนึ่งพี่น้อง ยามนี้ก็มีหน่อนะครับ นะ งามครับ คลื่นบุบ เอ้ย ครับ โอ้ย แดดส่องบัดนี้พี่น้องเอ้ย ส่องพี่น้องแล้ว สองหน่อครับ โอ้ยพี่น้อง นี่รอบแรกครับ บ่าวบอยครับ มากองไว้ก่อนครับผม นี่รอบสองครับ สิคอนครับอันนี้ อุ้ย นี่ครับผม พี่น้อง หน่อไม้บ่าวบอยเต็มอันยาเลย คอนเราใส่ถุงนี่สิหมดบ่บุครับผม เดี๋ยวบ่าวบอยขอตัวคอนก่อนครับ หมดแล้วครับ โอ้ย เมื่อยๆ พี่น้องเอ้ย ฟันหมดแล้วบ่ทันได้หมดตัวนี้ เต็มย่ามได้บ่หน่อยเด้อครับผมพี่น้อง คอนออกแบบนี้ ได้หลายเลยครับ หล่นแล้วพอดีครับ เต็มพอดีเต็มเลยครับ สองย่ามออกมาคอน ได้เต็มย่ามพอดีครับพี่น้องผม เดี๋ยวบ่ได้ครับ สิเหี่ย โอ้ย หลุดย่าม นะครับ หล่นย่ามพอดีครับพี่น้องครับผม แม่ๆ เอฟซี พี่ๆ นันหาครับ มาเบิ่งบ่าวบอยหาหน่อไม้มื้อนี้ก็ขอให้มีความสุขหลายๆ เด้อ มีความสุข มีรอยยิ้ม มีสุขภาพร่างกายที่แข็งแรงครับ มื้อนี้นะครับ บ่าวบอยก็สิขอสรุปผลงานไว้ส่ำนี้ซะก่อนครับ บ่าวบอยก็สิพายออกไปหารถหาพี่ฮอดินบ่าวโตครับ บัดนี้ครับผม ค่อยพบพ้อกันคลิปหน้า พี่น้องอยู่ดีมีแฮงร่ำรวยสุขภาพแข็งแรงกันสุขุสุขคนครับ สวัสดีครับผม สวัสดีครับ พ้อกันใหม่คลิปหน้าครับ แม่ๆ ครับ พี่ๆ น้าๆ ทุกคนครับผม สวัสดีครับ บ่ไหว บ่ไหว เมื่อย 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 ฮ้อนพร้อมครับผมพี่น้อง